এত শ বছর বাদে আইয়েরে মাইজভান্ডারর বিরুদ্ধে, কেউ শাহেনশাহী সিরকোটির বিরুদ্ধে, কেউ আওলাদে রসুলর বিরুদ্ধে। ও মা, ইবা কি শুরু গইজ্জো তোঁয়ারা? আল্লাহ রসুলত্তু কি হম জাইন্নে দে না? তোঁয়ারা বেজান কিল্লাই হলাইতে লাইগ্গো দে? জিব্বা সহ হাডি ফেলাইবো কিয়ামতর মাঠত। এটা সুফি আনসুফি কিছু চাইতো না। মুখ খুলতে হুঁশিয়ার। আল্লাহর রসুলে যেডে নিষেধাজ্ঞা লাগাইয়্যে, এডে মুখ ন খুইল্লুন। আল্লামা শেখ সাদি রহমতুল্লাহ আলাইহি, از خدا خواهد که پرده کس درد، میلش اندر تنه پاکا برد. হনো মাইনষরে যদি বেইজ্জত গরিবাল্লা লাত্তে মন চায়, ভালা মাইনষর বিরুদ্ধে ইবার মুখ খোলা দে। হারাফ মাইনষর বিরুদ্ধে না, হার মাইনষর বিরুদ্ধে? ভালা মাইনষর বিরুদ্ধে। میلش اندر پاکائے تنه. সুবহানাল্লাহ। কি রে, হদে ইবা কি মামলা? হদে ইতার জিব্বা হাডিবাল্লাই, ইতার হসুর খুলি লইবাল্লাই, বাস ইয়ানই যথেষ্ট। মাইজভান্ডারর বিরুদ্ধে হতা হইয়েরে হনো কেউ নিচে লামাইত ফারিবো না? ন মাতে। অনরা ঢাকে ন বা, আঁর তো বউত দূরে। ফারিবো না? ফাইজ্জে না? ন ফারেও, কিয়ামত ফইজ্জন্ত ফাইত্তো ন। আঁত্তে এহনো হইতে বাইধ্য অই দিয়াই। ফেরার মতন জাগা জাগা যেত্তে মানুষ আই জাগা দিন ন ফারে। তো লাস্টে অই হতা উগ্গা হই দি, বাইয়ুনর টুনি লই হালুঘাইট্টে লোয়ার থমর লই মারন। লোয়ার থম কিছু অইবো না? বাইয়ুন কি যাইবো? বত্ত অইলে তো হাইতে লই ফাইত্তো, ফুঁচি যাইবো গই দে। লইট্টা ফোঁচাত্তুন হারাফ। কিছু দিয়েরে মাখি জুকি হাবাইলে হা যাইতো না। এতল্লা বাজি হুঁশিয়ার সাবধান। মাইজভান্ডার গম ন লাগলে ন যাইবেন, হনো সমস্যা নাই। মাইজভান্ডারর মধ্যে মাশাআল্লাহ, ও ইত বাইতো, ইত বাইতো, ইন আসলে ইতারা ইতারা গরের দে। মাইজভান্ডারি অলে তো আঁরে গরু দঅ, আঁরে মইষ দঅ, আঁর আছে বাইতো, ইন আসলে মুরুত নাই। যাত্তে মনে চায় বাইতো গই। আঁর গৌসুল আজম হদ্দে আঁত্তে বাইত অন ফইত্তো ন। আঁরে মহব্বত গইল্লে অইবো। ইত্তুর মুরিদি মানা মুহিব্বি। ভুল অইবো না? মুরিদি لا تخف، کہہ کر تسلی دی غلاموں کو، قیامت تک رہے بے خوف بندہ غوث اعظم کا۔ এক্কানা বড় গরি সুবহানাল্লাহ ন হইবা? মানে দুই দিন না ফন্না তোরা গরি ফইজ্জি ফানলার। কোরআন অনে যিবা ফইজ্জুন আঁরা ইবা ফইজ্জি, হাদিস অনে যিবা ফইজ্জুন আঁই ইবা ফইজ্জি দেরি। এটা আসমানত্তুন কি আনিয়েরে কিতাব ফইজ্জি নাকি? ইয়া বউত হদুগুনে হয় দে, আঁর ফন্না তোরা বুইজদে ন, আঁর ওয়াজ তোরা বুইজদে ন, ই শতাইন্যা হতা। ঠিক না বেঠিক? তার মানে অহংকার। ইয়ান কি? অহংকার। লোভ, হিংসা, অহংকার। এই তিন্নান জিনিস যাত্তে থাইবো, ইবা প্রেসিডেন্ট অক, ইবা মন্ত্রী অক, ইবা এমপি অক, ইবা চেয়ারম্যান অক, ইবা মেম্বার অক, আঁই বড়, আঁই বড় ফইসাওয়ালা, আঁই বড় বক্তা, আঁই বড় কিছু, হদে ইতে বড় শয়তান। ঠিক না বেঠিক? শব্দ আমি ব্যবহার ন গইজ্জন, আঁরা ব্যবহার গরিবেন। আমি কি? আঁর দাদা হুজুর কেবলা হইতো, যিবা মোহাম্মদ সাহেব হুজুর কেবলা, যিবা গৌসুল আজম মাইজভান্ডারির কদমত এন্তেকালর 3 দিন আগে আইয়েরে গোডা জীবনর বেয়াক্কিন হজরতরে তুলি, বাজানরে তুলি, আঁর বাফরে ডাইরেক্ট দেহাই দিয়ে। আব্দুল মালেক চঅ না, আঁর হজরত হইল্লে, আঁর বাজান হইল্লে। আল্লাহু আকবার। মাত্র 44 বছর আগর হতা হইদ্দে আঁই। গৌসুল আজম 100 বছর আগে, 106 ন? 106। এর সাথে বুঝছি। সুবহানাল্লাহ হন না। 106 বছর আগে দুনিয়াত্তুন গেইয়ে গই। 44 বছর আগে গৌসুল আজম হজরত কেবলারে, বাজান কেবলারে ডাইরেক্ট তুলি, হুজুর, আঁর জিনিস ইন গছিল আপনার। সুবহানাল্লাহ। আঁর বাজি হদ্দে, মা কি দেখি রেগিন? চোগে ঝাপসা দেইন নি হনো? সুবহানাল্লাহ। সুফি অলর দৃষ্টির মধ্যে মিলাদুন্নবী হইন দে।